大家好，上年唔见咗条片，今年再拍过山水百景图，带大家去南丫岛索罟湾。去索罟湾其实好简单嘅，只需要喺中环四号码头度上船就得噶啦。今日天色其实几好噶啦，相对于琴日落大雨嚟讲，今日天色系只系阴云密布间中有阳光，已经系非常之万幸啦。睇下维多利亚港咧，其实都有唔少变化噶。自从港珠澳大桥通车之后咧，咁来往香港去澳门嘅飞长船咧，或者叫做 turbo jet 咧，系越嚟越少。以往一整个海面有五六艘船嘅，而家只系得一艘船。睇完昂船洲大桥，而家眼前大家睇到就系青洲啦。船速缓缓航行，隐约你会见到大屿山啦。这个影像挺好看的，因为是影回南丫岛发电厂那三支烟筒和风力发电站，细心的大家已经看到的，那就在那个画面上慢慢散出来给大家看。这个画面的角度我觉得都拍得挺漂亮的。今日坐船的人不多，不见得有海外的游客，也都有不见得有国内的游客，主要是本地人居多，都是游到一日游咁啦。咁所以船呢是坐唔爆嘅，大概七成满到啦。其实比起以前坐油麻地小轮慢船呢，而家是好快去到南丫岛索罟湾㗎啦。30至45分钟就一定到嘅。眼前你睇到嘅就係索罟湾啦。头先最高嗰座山朦朦胧胧嘅应该係山地塘啦，就係南丫岛最高嘅山。索罟湾满有渔村风味，所以有很多鱼排一整列咁排喺度啦，主要是养鱼或者养一些海鲜为主。这个镜望翻去香港岛群山咧，系几好睇，尤其是今日朦朦胧胧嘅景，别有一番味道。去到索罟湾啦，同大家介绍下我成日去嘅地方。首先，这个图书馆就很多年了，我想接近20多、30年。外弄就有翻新过的，跟手这个兴隆小食店就现在没做了，去年都还有做。唐记茶餐厅很久了，现在还能够继续营业都是万幸。索罟湾是以海鲜酒家为生的，但是越来越少了。这间人记做鸡屎藤是最好吃的，所以我一定要拍低它的。呢間屋咧就係全記道街道嘅祖屋嚟嘅，應該。索罟灣多咗好多彩繪嘅壁畫，都幾得意啊！咁跟手梗係去天后宮睇睡蓮啦，索罟灣天后宮重建嘅，最鼎盛應該係做天后誕嗰陣時啦，多咗唔同好多壁畫啦，依幅舊年都已經有噶啦。咁上山啦，望到整個索罟灣啦，其實同舊年外观来讲是没什么变的。落返山啦，经过天后庙啦，就去海鲜酒家吃饭啦，咁饮支装汽水啦。椒盐鲜有一定要吃的，因为出面点煮点食都吃不到索罟湾的味道。咁虾固然新鲜啦，我哋去富记食啦，有别于天虹，一般我哋自己不会去天虹食嘅。咁啊，圣旨啦，淡拿爽口啦。跟手就是花味等啦，两食呢个就油泡啦，再炒球啦，完全个鱼嗰种嘅鲜味都仲可以锁住入边啦。呢个咕噜肉得意啊，劲啊，劲在于佢唔系炒咗先掩色啊，炒饭好食啦。跟手梗系去探南城巷啦，士多，然后搭船走咯。啱啱另一半同我讲，而家南丫岛做海鲜生意越嚟越难做。我都幾同意，因為我12点去食海鮮，咁都係得我一圍台。當然啦，之後食飯時間係坐滿嘅，但係同以往講緊5、6檔海鮮檔，成條街都係嚟講，而家係剩翻1/4條街係做海鮮嘅。咁希望呢個傳統都可以保持下去啦，因為索罟灣一開始都係海鮮檔起家嘅。咁當然有好多唔同嘅小店啦，例如食雞翼河嘅興隆啦，都有一點懷念喺度啦。下期再見大家，睇下去邊個地方，我再帶大家遊覽啦。拜拜。